전라상회입니다. 여기도 검색하면 많이 나오는 곳 중 하나. 키오스크로 백김치랑 김 추가해서 주문. 총 구성은 김, 백김치, 초고추장, 간장이랑 락교, 생강, 와사비, 회가 있고요. 초밥 양념장도 챙겨주셨는데 밥이 없어서 패스! 회 구성은 참돔, 광어, 연어, 방어였고 여기도 회 두께는 두껍게로 선택했는데 뭔가 정갈하게 담아주시지 않았나요? 레몬도 같이 주신 곳은 처음이었어요. 김에 백김치랑 방어를 싸서 먹었는데 여기도 회가 두꺼워서 꽉 차는 느낌에다가 레몬 향이 은은하게 나서 좋았어요. 사이드로 백김치가 추가되니까 백김치가 없는 집에서도 먹을 수 있어서 플러스 점수 들어갑니다. 그래도 두툼한 회 특성상 느끼함은 올라올 수 있으니 참고!